เอา อู้ ไล่กลับ อู้ นี่ครับ นี่ครับ อู้ ของเนี้ย ของเนี้ย เฮ้ย อย่าหลุดเด้อ อู้ แทกแล้วครับ อู้ แทกแล้ว แทกแล้ว เอาขึ้น ขึ้นเทิง ขึ้นเทิง อู้ ฝนก็ตกครับพี่น้องเอ้ย กล้องเปียกแล้ว อู้ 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 แน่นอนครับ สุดยอด สุดยอด เดี๋ยวเด้อ เดี๋ยวเด้อ ถ่ายรูปก่อน โอเค โอ้โห กินเลย เอาออกได้ปะ บ่ได้หรอก ฮะ คัดเลย ใส่เลย ใส่เลย นี่ แจ่มครับ เป็นคันเลยครับ เบ็ดเฮาหลาย หมานแล้ว หมานแล้ว นี่ มื้อนี้เฮาสิใส่ไม้นี้นะครับเนาะ โอ้ คือมีปลาวะ ปลามีอยู่ นี่ครับ เดี๋ยวเฮาสิใส่ไม้นี้ครับ ใส่อ้าว อ้อมไว้นี่ครับนี่ ใส่น้ำปลาครับ บุใส่น้ำปลา แล้วเจอกันครับ พันไหมเจาะเข้าไปข้างในแหละครับ เปิดออกดิ เนี่ย วิธีใส่เบ็ดน้ำห้วยครับ เอามีดปลายแหลมบ่ ฮะ เสียบได้บ่ หรือว่าเบ็ดโฟม ฮะ โฟมบ่ ได้บ่ อันนี้หัวมันนะ เอาวางใกล้ๆกันเลยครับนี่ วางน้ำปลานี่ครับ เอ้ย บ่ทางเขา บ่ทางออกเลย ว่ามาเจาะก่อนเขาอยู่เนี่ยเลย เจาะก่อน เห็นบ่พี่น้อง มาลุ้นกันเด้อ มื้อแลง เดี๋ยวขออนุญาตใส่เบ็ดก่อนเด้อครับเด้อ เพราะว่าเดี๋ยวมันสิค่ำ นี่ครับ เจาะใส่หลังหนึ่งติดๆกันเลยครับ นี่คือเก่าครับ ริมหนองปลาไหลนี่ บรรยากาศ รอชมได้เลยครับ เอาครับ เดี๋ยวนี่ไล่กลับครับ อู้ นู่นนู่น ไม่ เร็ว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  ปลาไหล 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 เห็นตัวอยู่ ปลาไหล ปลาไหล โอ้ ปลาไหลเนาะ ปลาไหล ปลาไหล โอ้ โห เอ็นเนาะ เอ็นหน่อยบ่ โอ้ โอ้ มาแล้วครับ ไล่กลับ โอ้โห นี่ครับ อู้ มา นี่ละ เฮ้ย โอ้ นี่ครับ หน่อย เอ็นหน่อย นั่นกดได้บ่ล่ะ ได้ปะ เอาเปลี่ยนหลังเลย เปลี่ยนหลังเลย ได้ปะ โอ้ จังนะครับ เดี๋ยวค่อยไปปลด เอา เอา ปลด เปลี่ยนหลังเลย อ๋อ นะครับ พันไหมหนึ่งแต้มแล้วครับ ไล่กลับครับ แล้วยังอีกครับ โอ้ เอา อู้ ไล่กลับ อู้ นี่ครับ นี่ครับ อู้ ของเนี้ย ของเนี้ย เฮ้ย อย่าหลุดเด้อ อู้ แทกแล้วครับ อู้ แทกแล้ว แทกแล้ว เอาขึ้น ขึ้นเทิง ขึ้นเทิง อู้ ฝนก็ตกครับพี่น้องเอ้ย กล้องเปียกแล้ว อู้ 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 แน่นอนครับ สุดยอด สุดยอด เดี๋ยวเด้อ เดี๋ยวเด้อ ถ่ายรูปก่อน โอเค โอ้โห กินเลย เอาออกได้ปะ บ่ได้หรอก ฮะ คัดเลย ใส่เลย ใส่เลย นี่ แจ่มครับ เป็นคันเลยครับ เบ็ดเฮาหลาย หมานแล้ว หมานแล้ว โอเคครับ เดี๋ยวเฮาเอายามเบ็ดกันครับ ใส่แล้ว ฝนตกพอดีเลยพี่น้องเอ้ย ให้พันไหมยามกันครับ โอ้ ป่าไหม ได้ปิดกล้องแล้วครับนี่ เดี๋ยวจะถ่ายตอนปลาถืกกันเด้อครับเด้อ เอาละครับ เดี๋ยวบุกไปเบิ่งหลังนี้ก่อนครับ ปลาบ่เข้าไข่ ฮะ เข้าไข่ โอ้ ถึก เอาไป เอาละครับ หนึ่งแต้มครับ ตายบ่ เฮ้ย บ่ตาย บ่ตาย อู้ ตัวมันอยากแซงให้เราออกยาก โอ้ เอาเลย ดึงเลย โอ้ เอาไฟออกจากปลาเนี่ย เอาไฟออกจากปลาเนี่ย ไม่เห็น เอา งามครับ สวยๆ ไซส์สวยๆ ครับ นี่ พี่น้องเอ้ย ตามกลับ ตามกลับพี่น้อง สวยๆ เลยครับ สวยๆ เลย เสียงดีเลย มาละ หมานแล้วครับ หมานแล้ว นี่เป็นไง มาถือว่า เอา วางต่อครับ โอ้ ใส่เงียบไปหันไหม ปลายังไม่รู้ โอ้ย ปลาน้อยส่ำปูมือ เฮ้ย โอ้ย ปลาเสี้ยม ปลายัง เสี้ยมน้อย โอ้ นี่ โอ้ ใส่เงียบไปเมื่อกี้ครับ เออ มึนเดี๋ยวปลานี่ ฮะ ยังอยู่ นี่ครับ เอา ยังเต็มปากอยู่เลย เอาละ อีกหนึ่งแต้มครับ มันมีระดึงว่าหัน สามแล้วครับ ไปกันเรื่อยๆ เลยครับ ใส่เงียบไปเหมือนครับพี่น้องเอ้ย ถืออีกแล้ว นะครับ ยามต่อเลยพี่น้องเอ้ย ทางนี้บ่ได้ใส่บ่ ฮะ เฮ้ย เฮ้ย อยู่บ่ โอ้ มันหลุดว่ะ ฮะ โอ้ย หลุด เฮ้ย เบิ่งก่อน อยู่บ่ นี่ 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 อยู่ เฮ้ยล่ะเบ็ดอ่ะ โอ้ย เห็นเบ็ด โอ้ อยู่ โอ้ย โอ้ พอหน่อย พองาม พองามครับ หางเล่นมาตะหลุด เอาละ มาพี่ มาพี่ มาแล้ว มาแล้ว วันนี้คือแล้ว วันนี้ นี่ครับ เอาแล้ว เปลี่ยนกัน ตัดเลยไหม ตัดเลย ตัดเลย แก้วกัดเลย นี่ดู เปลี่ยนคันเลยครับ มันกินเลิก โอ้ย หนัวตะหลุด นี่ครับ หนึ่งแต้ม เอา เป็นสามสี่แล้ว โอเคครับ เดี๋ยวยามหลังต่อไปครับ ต่อเลยครับ ตรงนี้เขาใส่เบ็ดกบไปเด้อครับเด้อ พี่น้อง เอายามเด้อ เออ หากินหม่องเก่า เอ้า เบ็ดคือเอียง ฮะ อยู่วะ โอ้ หลังนี่บ่หลุดวะ ฮะ หลุด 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 โอ้ โอ้ย หลุด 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 หลังนี่หลุดครับ โอ้ มาซาโพดเนาะ มากิน มันสิใส่ไปทางพุ่นอีกอยู่ หลายหลังอยู่ หลายอยู่ ยามต่อครับ เดี๋ยวใส่เงี่ยก่อน อุ้ย ฟังพุ่นถืกครับ ฟังพุ่นถืก พุ่น พุ่น เห็นบ่ หม่องไฟครับ เฮ้ย ตามต่อครับ หม่องนี้ใส่เบ็ดกบเลยครับเด้อพี่น้อง เฮ้ย เอ้า เอ้า ดู เอ้า จังกึ่ง จังกึ่ง บางแทกแล้วครับ พี่ ปลาคือกบ โอ้ กบ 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 โอ้ นี่ มันแล้วครับ มันอีกแล้ว เพิ่งปลา เพิ่งกบอีกแล้วครับ ทางนี้ งวดที่แล้วเอาไปสามครับ เอาละ อู้ นี่ อู้ สุดยอดเลยครับ เอา เดี๋ยว โอเคครับ โอ้ มัน ออกได้ปะ เฮ้ย หักคัน หักคันหน่อยแน่ มื้อนั้นมันไต่ออกว่ะ อ้วนครับ บังแทกอีกแล้วครับ อู้ มื้อนี้มันนะครับเด้อพี่น้อง ยามเก่า สางเก่า สางเก่าครับ รอบก่อนเอาไปสาม รอบนี้ได้แล้วครับตัวหนึ่ง โอ้ ต้นยันวานคือของคือไข่แต่ขี้เดือนเต็มอยู่ กินดิน ดินหรือขี้เดือน ขี้เดือน เอาละ เฮ้ย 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 โอ้โห ใส่ใกล้ๆ กันครับพี่น้อง นี่หลังหนึ่งอยู่นี่ นี่หลังหนึ่งอยู่นี่ มานี่ นี่หลังหนึ่งอะ เฮ้ย นี่เด็ด นี่เด็ด เฮ้ย เดี๋ยวให้พี่น้องเบิ่งแหน่ พี่เอาพี่น้องเบิ่งแหน่ โดดลงในน้ำแล้ว เดี๋ยวสิดึงขึ้นไปเบิ่ง โอ้ นั่น แทกอีกแล้วครับ แทกอีกแล้ว โอ้ย หมาน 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 พี่น้องเอ้ย นี่ มาแล้ว มาแล้ว นี่ครับ หลังหนึ่งใส่นี่ครับ นี่ ใกล้ๆ นี่ครับ ใส่ไปใกล้ๆ เลยครับ นี่ หลังนี้บ่ถืกครับ ถืกหลังพุ่น หลังเว้นหลังเลยครับ โอ้ คือแล้ว คือแล้วไป เดี๋ยวให้พรานไหม ไหมปลดนี่ได้ปะ ปลดเบ็ดนะ แต่ยางก็ได้ แล้วครับ แทกอีกแล้ว อีกหลังหนึ่งนู่น เต้นกลางจางกลางจางอยู่พุ่นน่ะ โอ้ โอ้ บ่ บ่ พุ่น โอ้ เห็นบ่พี่น้อง เห็นบ่ เออ นี่ครับ เออ โอ้ โอ้ อยากให้พรานไหมลงไปเอาครับ มันเลิก โอ้ บ่ได้ลงบ่นี่ ใส่ไปจังซี่ครับนี่ โอ้ อีกแล้ว เบ็ดปลาบ่ใส่เบ็ดกบเนาะ มันอีกแล้วครับ กบสามแล้วครับพี่น้องเอ้ย ทางนี่ กินแล้ว โอ้ย ดินพัง ฮะ ดินพัง เห็นบ่ โอ้ย ห่าเว้ย ตกใจเบิด นึกว่าแต่กบกินเบ็ดอีก เอาละครับ เดี๋ยวผมวางเบ็ดก่อน ให้พรานไหมเอากบใส่ก่อนครับ โอ้ กบพองามนี่ครับ กบปีนี้แหละ เอา เบ็ดปนแล้วเฮาบัดนี้ โอเคครับ เดี๋ยวให้พรานไหมใส่เหยื่อนะครับเนาะ เดี๋ยวเฮาไล่ยามกลับคืนต่อครับ อันนี้ก็ใส่อยู่ดี โอเคครับ นะครับ พรานไหมบอกว่าถืกปลาอยู่บ่ อันนี้เป็นเบ็ดโฟมนะครับเด้อ ให้พรานไหมหาตัว โอ้ นั่นนั่นนั่น โอเค ดึงขึ้นนั่งกินข้อหน่อย ข้อน้อยบ่ ข้อน้อย ข้อดีละ โอ้ เออ สีแน่ๆ เว้ย หน่อยก็เอาหน่อยละ เปลี่ยนเบ็ด กินเลิกขนาดนั้น เอามาละท่านนี่ โคตรดื้อๆ บ่ได้เอามา ครับผม นี่ เอาละครับนี่ เอาได้บ่ บ่ เอาบ่ได้ใส่เลย จับเลย เปลี่ยนเบ็ดครับ กำนับเลย เอาละ ตัวนี้เบ็ด เนี่ย เออ เบ็ดโฟมทำงานแล้วครับ มันแล้วเด้อ มื้อนี้มันอีกแล้ว พยายามหลังต่อไปครับ นี่ครับ หลังหนึ่ง พรานไหมว่าดึงเบ็ดว่าซั่นวะ ไป ปลาเสี่ยม ลองดู ปลาเสี่ยม ฮะ ปลาหยัง ปลาเสี่ยม โอ้ ปลาเสี่ยม เอาละครับ เติมกันไปเรื่อยๆ พี่น้อง ปลาเสี่ยม นึกว่าแต่ปลาดุก โอ้ บ่แม่นตัวนี้ เข็มหนวด นี่ครับ เป็นปลาเนื้ออ่อนครับนี่ เอา ปลดเลย โอเค โอ้ ถืก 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 ปลาไหลตัวเนี่ย โอ้ ปลาไหลน้อย โอ้ พอดี พอดี พองามอยู่ พองามอยู่ พองามอยู่พี่น้อง นี่ ปลาไหล ปลาไหล แทกอีกแล้ว นี่ ดึงอยู่ ดึง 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 โอ้ นั่นน่ะ ปลา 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 อ๋อ เบ็ดโฟมทำงานอีกแล้วครับพี่น้อง โอ้ ตาย ตัวน้อยตาย ตายจ้อย โอ้ย ยังกินพร้อมอีปู เอาได้บ่ โอ้ บ่ได้ว่ะ บ่ได้ เดี๋ยวเปลี่ยนเบ็ดเลยครับ กินเลิก แค่นี้นะ เปลี่ยนเบ็ดเลยพี่น้อง เอาเบ็ดโฟมทำงานแล้วครับ โอ้ย ดึงไปบักเล็กเนาะ โอเคครับ เดี๋ยวยามหลังต่อไปครับ เอ้า ถืกบ่ เฮ้ย ปลาค่อน้อยพี่น้อง โอ้ ส่ำนี้ก็กินเบ็ด ออกได้บ่ล่ะ มันจำมับบ่ โอ้ กินเลิกคักเลิกแน่แท้ ออกบ่ได้อีก ได้บ่ โอ้ ฝืนเลย ฝืนเลยบ่ ฝืน จำมับเลย เอา นี่ครับ เอา เบ็ดโฟมทำงานอีกแล้วครับ ซ่อมผมมือ เอ้า ทำได้ก็เอา กำลังดื้อครับ หลังนี้เป็นสีตึงๆ ครับ ถืกปลาได้ไหมน่ะ นั่นน่ะ เห็นปลาขาวๆ อยู่น่ะ ถืกปลา ถืกปลา โอ้ย อะไรหยัง มันอิหยังกินเราบ่ ฮะ มันปูกินบ่ ปลานิล ปลานิลก็กินเบ็ดปะเนี่ย อ๋อ ปลานิลน่าจะปลดได้อยู่ นี่ครับ ปลานิลกินเบ็ดเสย เอาละ มาแล้ว โอ้ เบ็ดโฟมทำงานแล้วครับ เนาะ โอเค โอ้ เอาอีกแล้วครับพี่น้อง แท็กอีกแล้วครับ นี่ ตายแล้ว ตายจ่อย โอ้ ปลาช่อนครับ ปลาช่อนเล็ก ปลาช่อนเล็ก ใช่ละ ตัวปลา โชว์พี่น้องนะ โอ้ นี่ครับ อ่ะ ออกได้อยู่มั้งตัวนี้ กวาดน้อยเดียว ใจซออีหลีวะ อ้าว มาเรื่อยๆ ครับนี่ หญ้าเลย เริ่มหญ้าแล้วครับนี่ 10 กว่าแล้วล่ะ คิดว่านะ เฮ้ย ดึงอยู่นะ ดึงอยู่นะ โอ้ ถืก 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 อยู่ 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 จังแล้ว แท็กแล้วครับ นี่ ปลาหยังเนาะ โอ้ ปลานิลน้อย ฮะ คอ โอ้ ปลาเข็งครับ โอ้ เอา ดีก็บ่ได้ครับ เข็ง ปลาเข็ง หรือคนไทยก็เรียกปลาหมอ ประมาณ 60,000 แหละครับแม่นี่ ใส่เข้าไป เอาเบิด เอาแต่แม่นปลา โอเคครับ อันนี้ไล่กลับมาเลยครับนี่ เมื่อกี้ยามสุดแล้วครับนี่ นี่ครับ นี่ยามมา กะเติบหนึ่งอยู่ครับนี่ ทั้งกบทั้งปลาครับ ลองเบิ่ง 10 กว่าตัวอยู่ เดี๋ยวไล่กลับอีกครับ นี่ครับ รอบแรกของเฮาครับ น้องเอ้ย ว่าได้กินอยู่เด้ มีกบ มีปลาไหล มีปลา หาอยู่ครับ นี่ นี่ โอ้ แท็กอยู่ แท็กอยู่ เอาละครับ หลังนี้พรานไหมว่าถืกปลาอีกแล้ว ท่านว่า เดี๋ยวพี่น้อง พาเขาไปเบิ่ง เฮ้ย มันก็มี เห็นบ่ครับ เบ็ดหมูบจุคูอยู่ครับ อยู่บ่ อยู่บ่อยู่เด้อครับ โอ้ อ๋อ อยู่จิดอก ว้า หมูบสองหลัง บ่อยู่จักหลังพี่ ฮะ หลังนี้ก็เอาไปตัวหนึ่งตัวหมูนะ อ๋อ นี่ครับ หลังนี้ถืกไปตัวหนึ่งครับ ว่างั้น พุ่น พุ่น อยู่ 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 อยู่บ่ ไล่ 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 ไล่เบ็ดไป ไล่เบ็ดไป โอ้ย หลุด ตายแล้ว อยู่บ่ อยู่ดอก อู้ ปลาดุกครับ ปลาดุก ตายจ้อย อู้ หลัง หม่องนี้ถืกสองตัวเลยครับ นี่นะ อู้ หลังหน่อยคือกันเนาะ สองเลยครับนี่ ปลาดุกครับ ปลาดุก ปลาดุก นี่นะ เดี๋ยวถือไว้ก่อนไหม เอาหน้าปกก่อน โอเค มานี่แล้วครับ เมื่อกี้ยามไปสุดเราก็เลยว่าสิมาเบิ่งหม่องเก่าครับ ถืกอีกแล้วครับ หม่องนี้สองตัวเลยครับนี่ โอ้ หมูจุคูเลยว่ะ โอ้ ตายเร็วเนาะ ใจซอเนาะ ปานนี้น้องนี่ไหม ว่ามัน เอาวะ เนี่ยเขาบ่ได้มา ปักมือจ่อยหามเลย ปวดจ่อย โอ้ย หามก็ยังปักมือกันจ่อย เดี๋ยวออกไปก่อนครับ โอ้ บุปลาเขา ตายไหม โอ้ เท่าไหร่ ยามปลาอยู่เท่าไหร่ นี่ครับ ยามปลาเขา นี่ครับ ใส่ยามกันเด้อพี่น้องเอ้ย แล้วครับ ว่าครับนี่ อู้นะ ว่านะ ดูดัก ดูดักดู เอ้ย ว่าหันมันหลุด ไปใส่รอด รอบเมื่อกี้นี่ครับ หลุด พองามอีกแล้วครับ อู้ สี่ตัวเลย รอบนี้ครับ ให้ตานะ ให้ตานะ ลืม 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 ตัวหนึ่ง กินเบ็ดอู้นะ เห็นว่าไหม เบ็ดแล้ว เออ กินอู้นะ หัว โอ้ กบจักตัว สี่ตัวแล้วครับ ได้ปนแล้ว ได้ปนแล้ว โอ้โห เอา เมื่อกี้มันหลุดครับหลังนี่ ครับ เดี๋ยวยามต่อครับ เขาใส่เบ็ดกบไปน้ำครับ สี่ตัวแล้วครับ บ่อนี่ครับนี่ พี่น้อง อยู่ในบ้านนี่ อยู่ปะ อยู่อยู่นี่ ฮะ คือ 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 เอ้า ไป ไป นี่ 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 อู้ พี่น้องเอ้ย อู้ ห้าหกตัวแล้วครับ ต่างเดียวครับ ป๊าด หลังนี่ก็เบิ้ล นี่ สอง นี่ แล้ว สองแล้วครับนี่ โอ้ โอ้ย เดี๋ยวมาบ่เห็นเบ็ด นี่ครับ เฮ็ดร้านน้อยๆ ไว้นี่แม่ครับพี่น้อง นี่ก็บ่ได้ถือมานะ เอ้ย มันฟันหญ้าคือออกยาก เออ นี่ เดี๋ยวให้พันไม้กดกันเลยครับเด้อ โอ้ จักโตแล้วว่า สาม ห้าแล้วครับ บ่อเดียวครับนี่ ห้าตัว เด้อ มื้อนั้นอีก เออ มื้อนั้นอีกสาม 10 กว่าตัวเนาะ ป๊าด เอา ตอนแรกว่าสิได้ป่น บัดนี้สิได้ต้มแล้วครับ บัดนี้ โอ้ นึกว่าตัวกบหน่อย บ่แม่นตัวนี้ ความงามนะ เอา ไปครับ บัดนี้ก็ ก่อน ก่อน สิได้เมือบ้านกันครับ เดี๋ยวรอรอบเช้าอีกรอบหนึ่งครับ เฮายามรอบเดียวพอครับ ได้หลายอยู่เด้อพี่น้องเอ้ย ทั้งกบทั้งปลา คุ้มค่า คุ้มค่าอยู่มื้อนี้ โอเคครับ สวัสดีครับ เบิ่งคลิปจบแล้ว ฝากพี่น้องนะครับ กดติดตาม กดซับสไครบ์ กดกระดิ่ง ติ๊ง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 นะครับ เพื่อเป็นการแจ้งเตือนคลิปใหม่ๆ ที่พ่อเลี้ยงสิลงนะครับเนาะ ก็ฝากช่องพ่อเลี้ยงพาเพลินได้ด้วยครับเด้อ สวัสดีครับ